సో ఫ్రెండ్స్ ఇవాళ వీడియో వచ్చేసరికి అయితేనేమో మన యాన్సీ స్పోర్ట్స్ది C612 కూలర్ ఉంది కదా. సో దీనికి సంబంధించిన ఇన్స్టాలేషన్ స్టెప్ బై స్టెప్ ప్రాసెస్ ఎలా ఉందనేసి అయితే ఈ వీడియోలో ఎక్స్ప్లెనేషన్ చేస్తాను. వీడియో లాస్ట్ దాకా చూడండి. అండ్ ఇదే అనమాట మన కూలరు. ఒకసారి చూడండి, బాగానే ఉంది. పెద్ద కూలరు, వెయిట్ కూడా బాగానే ఉంది. 6 హీట్ పైప్స్తో పాటు కూడా వస్తుంది కాబట్టి హీట్ కూడా ఈజీగా రెగ్యులేట్ చేయొచ్చు. సో ఫస్ట్ ఏంటంటే ఇక్కడ మీరు ఇది చూస్తారు కదా, సో ఇక్కడ స్క్రూ మౌంట్ చేసుకోవాలి. సో చూసుకుందాం ఒకసారి, ఓపెన్ చేసి చూద్దాం. ఇక్కడ ప్యాకెట్ వచ్చింది. అన్బాక్సింగ్ వీడియో చూడకపోతే అన్బాక్సింగ్ వీడియో చూడండి. ప్రస్తుతానికి సెటప్ చేద్దాము. సో ఇక్కడ ఓపెన్ చేస్తే ఈ బ్రాకెట్ అయితే మనకు మెయిన్ అనమాట ఇక్కడ. సో ఈ బ్రాకెట్లో ఇది ఐ థింక్ ఇది పైకి అనాలి. ఓకే, ఇది కిందికా పైకా? ఓకే, పైకి. సో ఇది పైకి అన్నాము. LGA 15 సాకెట్ అనమాట. మీకు ఇక్కడ మాన్యువల్ ఉంది. సో ఇక్కడ మాన్యువల్లో చూసుకుంటే ఇంటెల్ది. సో ఇంటెల్ది చూసుకుంటే ఇక్కడ వీళ్ళు మెన్షన్ చేసారు అన్నమాట. ఇక్కడ ఇది పైకి జరపాలనేసి. ఓకే, కిందికా? ఓకే, లెవెల్ 50X కిందికని ఉంది. సో చూద్దాం ఒకసారి. ఇక్కడ మార్కింగ్ ఉంటుంది కదా, ఇక్కడ స్లైట్గా కనిపిస్తుంది. 775, 1700 అండ్ 15 అని ఉందా? 15 ఉంది, 13 ఉందా? 13 అని ఉన్నట్టుంది. సో ఇక్కడ మీకు కనిపిస్తుంది కదా, 115, 1300 అని ఉంది. సో ఇది అది అంటే ఇక్కడ లెంత్కి. ఓకే, ఇది కొంచెం ట్రిక్ అయ్యేటట్టుంది. లెవెల్ 55. సో కింది కానీ ఒకటి 1 సెకండ్ కింది కానీ ఇది ఒకటి. సో ఇది మనకు మదర్ బోర్డ్ వెనకాల పోతుంది. ఇది పక్కకు పెడతాం, ఇది ఇక్కడ పెట్టేసేద్దాము. నెక్స్ట్ ఇది వచ్చేసరికి ఇది AMD వాళ్ళది. ఇది ఇంటెల్ది. ఇది కూడా ఇంటెల్దే. అండ్ ఇది కూడా AMDదే. మనకి వీళ్ళు థర్మల్ పేస్ట్ అయితే ఇచ్చారన్నమాట. సో పక్కకు పెడదాము. మనకి మెయిన్ ఏంటంటే స్క్రూస్ కావాలి. సో ఈ స్క్రూస్ ఫిట్ చేద్దాం. ఎన్ని కావాలి యాక్చువల్లీ? 4 ఉన్నాయి. 4/8కి 4 స్క్రూస్. ఒకటి మనకి ఎక్స్ట్రా వచ్చింది. సో ఎక్స్ట్రా లోపల వేసేద్దాము ఇన్ కేస్ మిస్సింగ్ అయితే గిట్లా. సో ఇవి కూడా AMD బ్రాకెట్స్. ఇవి కూడా ఇంట్లో పెట్టేసేద్దాం. ఫ్యూచర్లో దేనికైనా పనికొచ్చే అవకాశం ఉంటుంది కాబట్టి. సో ఇక్కడ మెల్లగా ఓపికతోనే చేయాలి. ఫస్ట్ ఇట్లనా? ఓకే, ఫస్ట్ మనం మాన్యువల్ చూసుకుందాం బై. సో మన మాన్యువల్లో రివర్స్ అని ఉందా? ఓకే, ఇక్కడ పెట్టేసి ఇది దీని కింద అన్నట్టే చూపిస్తారు ఇక్కడ. సో ఇట్లా మామూలుగా స్క్రూ డ్రైవర్ తీసుకొని స్క్రూస్ పెట్టేసేయడమే. సో ఈ స్క్రూ ఉంది కదా, దీనికి సరిపోయే బిట్ ఏది ఉందో చెక్ చేసుకోవాలి. నా దగ్గర స్క్రూ బిట్ ఉంది. సో దీనికి సంబంధించింది చూసుకొని స్క్రూ బిట్ తీసుకొని పెట్టాల్సి వస్తుంది. ఎగ్జాక్ట్గా అదే వస్తుందా లేదా అని ఒకసారి తీసుకొని చూద్దాం ఒకసారి. సరిపోయింది. సో ఇక్కడ ఇంకోటి, నేను హడావిడిగా అయితే ఏం చేస్తలేను. ఇక్కడ మనకి యూజర్ మాన్యువల్ ఉంది. సో ఇది BEF. సో రివర్స్లో పెట్టుకొని ఇది రివర్స్లో తీయాలి. ఇట్లా ఇట్లనా? ఇది ఇట్లానే. ఇక్కడ పిక్చర్ కనిపిస్తుంది కదా, మళ్ళీ చాలామంది కనొచ్చు అలా ప్రాపర్గా పెడుతున్నాను అనేసి. ఇక ఈ డిజైన్కి ఇది ఇట్లనే ఉంది బై. రివర్సే. ఇది స్క్రూస్ దీనికి వెళ్తాయి కదా, సో అది ప్రాపర్గా అలైన్ చేసేసుకొని ఈ స్క్రూ ఇక్కడ వేసేసాను.
ఓకే, సో మన కూలర్కి ఏవైతే అయిపోయినాయి. సో ఇదేంటంటే మనకి ఇట్లా కూర్చుంటుంది మదర్ బోర్డ్ మీద. ఓకేనా, సో ఇది ఇక్కడ ఈ హైటా, అదేంది ఓకే, ఇక్కడ చూసుకోవచ్చు కరెక్ట్ ఏంటో మిస్ అయింది లెంత్ కాడ అయితే. సో ఇక్కడ నేను అలైన్మెంట్ చేస్తున్నప్పుడు ఇది టాప్, ఇక్కడ బాటమ్ కాడ మిస్ అవుతుంది. యా, ఇప్పుడు ఎగ్జాక్ట్గా ఉందా లేదా? సో ఇక్కడ కొంచెం చేంజ్గా అనిపిస్తుంది కదా, ఇక్కడ ఎగ్జాక్ట్గా ప్రాపర్గా లేదు. సో ఏదో మిస్ అయింది. సో చూద్దాం ఒకసారి మదర్ బోర్డ్ పెట్టినాక కరెక్ట్గా హోల్స్ వస్తున్నాయో లేదో మదర్ బోర్డ్లో పెట్టినాక మనకు అర్థమవుతుంది. సో అప్పుడు దాకా చూద్దాం. సో షిఫ్ట్ అయిపోదాం మదర్ బోర్డ్ సైడ్. సో ఫ్రెండ్స్, ఇది చూసుకోవచ్చు, ఇది నా సిస్టము. సో ఈ కూలర్ అయితే మార్చాలి. సో చూద్దాం ఎట్లుంటుంది ఏంది కథ అని. ప్రస్తుతానికి అయితే CPU తీయడానికి ట్రై చేస్తున్నా, వస్తలేదు. సో ఇవన్నీ తీయాల్సి వస్తుంది. ఇప్పుడు నేను కూలర్ మార్చాలంటే ఇవన్నీ తీయాల్సి వస్తుంది. సో ఇక్కడ గ్రాఫిక్ కార్డ్ కూడా ఫస్ట్ గ్రాఫిక్ కార్డ్ తీయాలి. ఇక్కడ ఇవి కూడా ఓకే. గ్రాఫిక్ కార్డ్ అయితే తీసేసాను. సో బై ఇప్పుడు CPU కూలర్ అయితే తీద్దాం ఒకసారి. CPU కూలర్ వచ్చేసింది. ఇక్కడ ఇది ఓకే. సో ఈ పాత కూడా తీసేయాలి. ఇది తీసేస్తే ఇది ఉట్టిగా వచ్చేస్తుంది. సో ఇప్పుడు ఇది మన దగ్గర ఉంది కదా. సో ఇది LG 15 16 నాకు కొంచెం కన్ఫ్యూజన్ ఉంది. సో బ్యాక్ సైడ్ పెట్టి చూద్దాము, తెలిసిపోతుంది ఏందనేసి అయితే. సో మదర్ బోర్డ్ యొక్క బ్యాక్ సైడ్ ఉంటుంది కదా. సో బ్యాక్ సైడు హోల్స్ పెట్టి చూస్తే యా హోల్స్కి వచ్చేసింది. కరెక్ట్ సెట్ అయిపోయింది. ఇక్కడ చూసారు కదా, హోల్స్కి కరెక్ట్గా సెట్ అయిపోయింది. మన ఫ్యాన్స్ ఇది ఒక్కటి చూసుకుంటే సరిపోతుంది. ఇట్లయితే వస్తుంది అనుకుంటా. ఇదేంది వస్తుంది కదా. అదేంది స్క్రూస్ అయితే కరెక్ట్గా ఉన్నాయి. ఇక్కడ మీరు చూసుకోవచ్చు బై CPU కూలర్ అయితే నాకు క్యాబినెట్ లోపల ఇన్స్టాల్ చేయడానికి రాలే.
కాబట్టి నేను ఏం చేసిన అంటే డైరెక్ట్ మదర్ బోర్డ్ని బయటికి తీసి CPU కూలర్ని అయితే ఇన్స్టాలేషన్ అయితే చేస్తున్నాను. సో కొంచెం టైం అయితే ఎక్స్ట్రా పడ్డది, కానీ జర ఇబ్బంది లేకుండా ఉంది భయ్. ఎక్కడ ఏది చూసుకోవాలని మీకు ఈజీగా కూడా కనిపిస్తుంది, నాకు కూడా ఈజీగా కనిపించింది. స్క్రూస్ పర్ఫెక్ట్గా సెట్ అయిపోయినాయి. సో ఫ్రెండ్స్ ఇక్కడ చూసుకోవచ్చు, ఇది ఐస్ C612 అయితే కూలర్ అయితే ఇన్స్టాల్ అయిపోయింది. సో డబ్బా మనకు అందరు తెలిసిందే కదా. సో ఈ డబ్బాలో ఉన్న కూలరు ఈ CPUలో అయితే వచ్చేసింది క్యాబినెట్ కేసులా, సో PC కేసులా. అండ్ నేను ఇంతకుముందు పాతది ఏది యూజ్ చేస్తానంటే పాత కూడా చూపించేస్తాను మీకు. సో పాతది గి చిన్నది యూజ్ చేస్తాను అనమాట. గి చిన్నదాని నుంచి గి పెద్దదానికి కొంచెం ఇంప్రూవ్మెంట్ అయింది. సో ఒకసారి దీనికి ఈ CPUకి ఉన్న పర్ఫార్మెన్స్ ఎంత వచ్చిందే, ఇప్పుడు దీనికి ఉన్న పర్ఫార్మెన్స్ టెంపరేచర్ ఎంత వస్తుందని ఒకసారి సిస్టమ్ అంతా ఆన్ చేసినాక, ప్లస్ ఇక్కడ నేను గ్రాఫిక్ కార్డ్ పెట్టేది ఉంది. సో గ్రాఫిక్ కార్డ్ పెట్టేసి మీకు చూపిస్తాను. సో నానా తిప్పలు అయితే పడ్డాయి, డైరెక్ట్ ఇలా పెట్టడానికి రాలేదు, మదర్ బోర్డ్ పీకి మరి పెట్టాల్సి వచ్చింది. సో ఇక్కడ చూసుకోవచ్చు, నేను పవర్ కేబుల్స్ పెట్టలే, సాటా పోర్ట్స్ పెట్టలే, iOS ఇక్కడ ఏం పెట్టలేను. సో ఇంకా టైం పడుతుంది. సో అంతా కంప్లీట్ అయిపోయాక సపరేట్ ఇంకో వీడియో చూపిస్తాను. అంతా సెట్ అయిపోయాక ఇంకోసారి అప్డేట్ చేసేస్తాను. ఇక్కడ చూసుకోవచ్చు CPU అయితే ఆన్ అయిపోయింది. RGB ఫ్యాన్స్ ఏవైతే ఉన్నాయో కలర్స్ చేంజ్ అవుతున్నాయి, బాగానే అనిపించింది. సో నాకైతే అలవాటు అయిపోయింది RGB ఫ్యాన్స్. మీకు చూపించడానికి అయితే ఈ యాంగిల్తో పాటు అయితే చూపిస్తున్నాను. నెక్స్ట్ ఇక్కడ టెంపరేచర్ చూసుకోవచ్చు పోయి, తక్కువ టెంపరేచర్ అయితే చూసుకోవచ్చు. మినిమంలో 36, 34 మధ్యలో టెంపరేచర్స్ ఉన్నాయి. స్పైక్ కొంచెం నార్మల్ ఐడియల్గా అయితేనేమో మ్యాక్సిమం 45, 50 దాకా పోతుంది. అంటే ఈ వీడియోకి పోయి నెక్స్ట్ వీడియోలో కలుసుకుందాం.